ครับผม สวัสดีครับ ผมไอวิทย์นะครับ มื้อนี้มาฮอดตลาดแล้วครับผม ตลาดใกล้บ้าน ตลาดวันศุกร์ครับพี่น้อง เบิ่งบรรยากาศครับผม ทุลักทุเล นี่ฝนตก เบิ่งผู้หญิงครับ เปียกหมดแล้วครับผม มื้อนี้เป็นพจมานนะครับ เบิ่งจากทรงผมนะครับพี่น้อง สว่างมืด ฝนสว่างมืดเด้อครับพี่น้อง เบิ่งครับ เบิ่งสถานที่ครับผม แฉะเลย มื้อนี้ฝนตกตั้งแต่มานะครับผม ตั้งแต่ไอวิทย์กับพี่หญิงขี่รถมานะครับผม ฝนก็เริ่มตกนะครับผม แต่ก็บ่เป็นหยังครับผม เพราะว่ามันเป็นอาชีพของเฮานะครับผม แม่น บ่เป็นอุปสรรคครับ ว้าว เจอมาหลายปีแล้วครับ แบบนี้นะครับผม ฮะ สรุปว่าแม่นหรือบ่แม่น แม่น ไม่ใช่อุปสรรคใช่ไหม ไม่ใช่อุปสรรคนะครับผม เพราะว่าถ้าฝนมันบ่ตก มันก็บ่แม่นหน้าฝนนะครับพี่น้อง ตอนนี้มันเป็นหน้าฝนนะครับผม ผมก็ต้องชม แม่นบ่พี่น้อง คือตอนนี้คือก่อนเฮาสิทำการขายของที่ร้านเฮา พี่หญิงก็ทำการนี่ครับ แจกของนะครับ แต่ส่วนเฮาก็คือเตรียมกระทะเพื่อจะทอดขนมไข่ลงทาน แต่เฮาก็ต้องสู้ไปนะครับผม เพราะฝนตกจั่งใดก็เฮาก็ต้องลุย เพราะมันเป็นอาชีพของเฮานะครับ ชีวิตพ่อค้าแม่ขายนะครับ ผมเจอแบบนี้มาหลายปีแล้วนะครับ ผมกับพี่หญิงสู้กันแบบทุลักทุเลกันมาแบบนี้หลายปี หลายศตวรรษแล้วครับพี่น้องที่สู้กันมาแบบนี้นะครับ แม่นบ่ บ่ฮอดบ่ แสดงว่าเบิ่งกันไปนะครับพี่น้อง กับบ่มีหยังครับ เว้านัวหัวม่วนไปซื่อๆนะครับ สำหรับไอวิทย์กับพี่หญิงนะครับผม ก็จั่งซี้ล่ะครับผม ภาษาบ้านตลาดนะครับ ตลาดของเฮา เล่นกันไป ม่วนกันไป สนุกสนาน ถึงฝนจะตกเฮาก็ลุยครับพี่น้อง เป็นหยังคือว่าจั่งซั้นบ่ มันเป็นอาชีพครับผม เลี้ยงลูกใหญ่มาสามคนแหละครับ เป็นงานเรานี่แหละครับ อาชีพการค้าการขายนี่ครับ ตอนนี้ก็เตรียมของซะก่อนครับผม แชะๆกันแบบนี้นะครับ เตรียมตัวก่อน เบิ่งบรรยากาศรอบข้างของเบิ่งครับ นี่เบิ่งบรรยากาศรอบข้างนะครับ บรรยากาศรอบข้างคือทุกๆร้านที่เจ้ายังมีการตั้งร้านด้วยกัน คือบ่กลัวฝนนะครับผม เพราะว่าอันนี้เป็นอาชีพของพ่อค้าแม่ขายอยู่แล้ว เพิ่นก็ต้องสู้นะครับผม เพราะมันเป็นหลัก ว้าว นะครับผม ขายก็ได้ บ่ขายก็บ่ได้เงินนะครับ มาก็ได้ บ่มาก็บ่ได้เงินนะพี่น้อง เลยต้องสู้ไปติดตลอดนะครับพี่น้อง นี่แหละครับ คืออาชีพพ่อค้าแม่ขาย ไอวิทย์สู้ครับ สู้คือเก่านะครับ พอหยัง บ่ ยังคือสู้ ยังคือสู้ ไม่ไปทำ เอาไม่ไป เออ ไม่ไปทำ หนีหลายครับพี่น้อง หนีบ่หลาย เป็นคนมีปานนี้ดอกนะครับผมพี่น้อง อ่ะ จั่งใดก็แต่ให้มาชมบรรยากาศนะครับ ตอนฝนตกนะครับผม ฝนตกยามใด เป็นจั่งใดพี่น้อง เปียกยามนั้นนะครับผม แห้งบ่ได้ครับผม อย่าให้เขาเจ้านะครับ อย่าเขาเจ้าว่าฝนตกว่าไอวิทย์กับพี่หญิงบ่สู้ครับผม โอเคนะครับผม คลิปหน้าโอกาสหน้านะครับผม เดี๋ยวไอวิทย์จะมาพาบรรยากาศตลาด ฝนตกให้เบิ่งอีกรอบนะครับพี่น้อง ก็ตอนนี้ขอเอาโอกาสแต่ร้านก่อนนะครับ ก็จะได้ขาย เดี๋ยวสิบ่ได้จักบาทนะพี่น้อง ฝนสิเทลงมาก่อน โอเคนะครับผม สำหรับวันนี้ สวัสดีครับ บ๊ายบายครับ